మహారాజా. ఏమిటి దూరంగా ఉంది? నీకు మాట చెప్పడానికి వచ్చాను. నేనున్న చోటికి నువ్వు రాకూడదు. నన్ను నీ మనసులో కూడా తలచకూడదు. అయితే మరి నన్ను ఎందుకు కట్టుకున్నావు? ఎందుక? నా కూతుర్ని బ్రతికించడానికి నీ అన్నంత కఠోరమైన నిర్బంధం పెడితే గతి లేక కట్టుకున్నా. ఏవైనా నీకు కావలసింది నువ్వు రాణివైనావు. నీ ఇష్టం వచ్చినట్టుండు. ఇక్కడ ఏమీ అభ్యంతరం లేదు. కానీ నేను బ్రతుకుతున్నది నా పాప కోసం. దానికి తండ్రినే కాదు, తల్లిని కూడా నేను. అంతే. ఇక మాకు అడ్డురావు. అంత మాట అన్నాడేమి రాజు? అవును, పచ్చిగా చెప్పేశాడు. తనకు కావలసింది తన కూతురేనట. నా ముఖమైనా చూడన్నాడు. ఏలుకొని మొగుడికి కట్టబెట్టావు. ఇంకెందుకు నా బతుకు? అంత హఠం శఠం చేస్తున్నాడా? చూడు చెల్లాయి, ఇక నీ కొంగు పట్టుకొని తిరిగేటట్టు చేస్తాను. ఈ కామకలికం ఒక్క చుక్క తగిలిస్తే చాలు. ఇక నువ్వు ఆడించినట్లల్లా ఆడాల్సిందే. ఏది చెయ్యి. ఎందుకన్నా? కామకలికం అంటే ఏమనుకున్నావు? నీ రక్తంతో కలిపి చెయ్యాలి. చూసావా చెల్లాయ్, ఈ కాటుక రాజుగారికి పెట్టాలి. అదట్టగానే భయపడకు చెల్లాయ్. ఇదిగో ఈ తీర్థం 2 చుక్కలు తగిలిస్తే చాలు, అతడు మైకంలో పడిపోతాడు. పద పద. విజయీ భవ రాజా, దిగ్విజయీ భవ. దయచేయండి. జై కుండలిని. స్వీకరించండి. ఏమిటది? తప్పులేదు. ఎంత సాధుస్వామినైనా రాజదర్శనానికి వచ్చినప్పుడు పత్రం, పుష్పం, ఫలం, తోయం అన్నారు. ఆ రాత్రికి రక్ష సాయం పూజ చేయించాను. స్వీకరించండి. చెల్లాయ్, పతిదేవునికి పాద పూజ చేయి. ఎందుకు? అక్కర్లేదు. ఉన్నది రాజా, అక్కర చాలా ఉన్నది. మీరే నా దేవుడు. చాలు. ఏమిటి ఇదంతా? రెచ్చపడకు రాజా, ఇది మా ఆచారం. అప్పగింతల వేళ చేయవలసిన మంగళాచరణమి. ఇక నేను నిశ్చింతగా బ్రహ్మకపాలం వెళ్ళవచ్చు. ఉదయం పుణ్యతీర్థం పుచ్చుకోండి. స్వామి, నీ తీర్థం చాలా ఘుమఘుమగా ఉంది. పుచ్చుకోండి. మరొక్కసారి. ఏదో ఘాటుగా ఉంది. ఏదో మైకంగా. చల్లే, ముందా తలుపు చురుకు చురుకు. చల్లే, ఆ కాటుకి చురుకు చురుకు. అయ్యో అయ్యో అయ్యో. జై కుండలిని. చల్లాయ్, కళ్ళు తెరవగానే నీవాడు. కాచు కూర్చో.
ఇక్కడికి ఎందుకు వచ్చా వీడా దెబ్బలేదు గిబ్బలేదు నన్ను చూస్తే భూతమని భయపడుతుందిగా పంపించేయండి. అవును పాప, రాణిని చూస్తే భయపడతావుగా భూతమని. నువ్వు వెళ్ళు పాప. నువ్వు రా పాపా. దాది పాపను తీసుకుని వెళ్ళి. నువ్వు రా పాపా. తల్లి రా. నువ్వు రా పాపా. నువ్వు రా పాపా. నేను రాను, నువ్వు రా. నువ్వు వెళ్ళు. రాణి, నా రాణి, అలపు రాణి, నువ్వు గీచిన గీటు దాటుతాను. నువ్వే నా స్వర్గం.